Hello all students. Welcome to English class for M6 level. This is the fourth unit, environment. In this lesson, we will focus on speaking skill. And this is the standard and indicator of the lesson. So, today we are going to be looking at unexpected disasters. วันนี้ครับเราจะมาพูดถึงภัยพิบัติที่คาดไม่ถึงครับ The question is, how prepared are you? How prepared? เตรียมพร้อมอย่างไรดีครับสำหรับเหตุการณ์เหล่านั้น So, look at the following picture. What do we usually use these things for? Take a moment and look at the image. นักเรียนครับใช้เวลาสักนิดลองคิดดูว่าจากภาพเหล่านี้เราใช้สิ่งเหล่านี้เพื่ออะไรกันครับ Have you ever been in a disaster? คุณเคยประสบภัยพิบัติหรือไม่ครับบางคนอาจใช่บางคนอาจไม่ใช่ครับ And the question is, are there ways that we can prepare ourselves in advance to deal with disasters?คำถามสำคัญวันนี้ก็คือเราจะเตรียมพร้อมรับมือกับสิ่งที่เราไม่คาดคิดอย่างไรดีครับ What are some of the essential things you would need in your house in order to be prepared for a disaster? คำว่า essential เนี่ยเราเรียนไปแล้วนะครับก่อนหน้าที่แปลว่าสำคัญคำถามก็คือสิ่งใดบ้างที่คิดว่าจำเป็นและสำคัญที่เราจะต้องเตรียมพร้อมเอาไว้สำหรับภัยพิบัติครับ There are a few things that you may need to prepare for an unexpected disaster.The first is that you should stock up on food, water, and batteries. Be sure to have a minimum amount for each family for at least 3 days. อย่างแรกที่นักเรียนต้องเตรียมมาครับคืออาหารเครื่องดื่มและแบตเตอรี่ครับให้มั่นใจว่าอาหารเครื่องดื่มและแบตเตอรี่นั้นสามารถอยู่ได้ถึง3 วันครับ The second thing you'll need is tools and supplies. Things like plastic sheeting, masking tape, whistles,utility knives and even garbage bags. และประการที่2ครับเครื่องมือและเสบียงต่างๆครับอย่างเช่นผ้าใบครับนกหวีดมีดหรือถุงขยะครับ You'll want to make sure you have first aid kits, sanitation supplies and medication supplies. สิ่งที่สำคัญเลยครับคือชุดเครื่องมือปฐมพยาบาลครับหรืออุปกรณ์ต่างๆทางการแพทย์ครับ The last thing that you'll want to make sure you haveIs personal identification and important papers, things like your passport or identification card. และไม่ว่าคุณจะอยู่ไหนครับสิ่งสำคัญที่ต้องมีก็คือเอกสารระบุตัวตนครับอย่างเช่นบัตรประชาชนหรือพาสปอร์ตครับ Do you have any emergency supplies in your house? What about a 72-hour emergency kit? ลองย้อนกลับมาดูตัวเราสักนิดนึงครับในบ้านของเรามีอุปกรณ์พร้อมหรือยังสำหรับ3 วันครับ If so.What kind of emergency supplies do you have? ไหนลองบอกสิว่ามีอะไรบ้าง Check for yourself now. Take a moment and look at the checklist that we have provided. How many of these items do you have in your house? ใช้หน้านี้ช่วยนักเรียนนะครับลองติ๊กดูครับว่าเราได้เตรียมอะไรไปบ้างแล้วครับ So let's see how someone might prepare for an unexpected disaster. Listen to the following conversation. เดี๋ยวลองฟังกันนะครับหากนักเรียนมีปากกาหรือเครื่องมือในการจดจะเป็นสิ่งที่ดีครับ Hey Jay, are you doing some last minute shopping before the holiday weekend? Actually, I'm looking for supplies to put together some 72 hour kits for my family. 72 hour kits? What are those? Well,Basically, a 72-hour kit contains emergency supplies you would need to sustain yourself for 3 days in case of an emergency situation, like a natural disaster. You don't think that's just a little paranoid? Well, you never know. You have to be prepared. A crisis doesn't knock. An emergency could be anything. It could be a fire,or a hurricane, or even an unexpected power outage. Think of a situation in which you might find yourself without the basic necessities of life, including shelter, food, and water for over a period of time. That's what we prepare for. So what do you keep in a 72-hour kit? Well, you should have enough food and water to last you 3 days.And you might want to pack a basic water filter or water purification tablets just in case. Also, with food, you should keep it simple. Only non-perishable items. Non-perishable? What does that mean? It means food that will not spoil. Things like canned beans,
dried noodles, or even things like rice or pasta. Oh, I see. Yes, in a disaster, I can imagine that the most important thing. It's one of the things to think about for sure, but you also have to decide on the type of shelter you might need. Well, staying in a hotel sounds nice. I could use a vacation. Yeah, but that's really not an option. The reality is that you might have to evacuate to a shelter, possibly with hundreds or thousands of other people. That doesn't sound very fun. Everyone packed together like sardines in a can? Ah, now you're sounding paranoid. But if a shelter isn't available, an emergency sleeping bag, or even a small, lightweight tent is ideal. You never know where you'll need to stay. Having shelter no matter what is important. Wow, that certainly sounds like a detailed plan. Oh, that's not all. You never know what weather conditions you might encounter. So packing a raincoat, warm clothes, and something to start a fire with is also very useful. You mean like matches or something? Matches, no way. If it rains, you're toast. You need to pack at least 3 forms of fire starters. A magnifying glass, a high-quality lighter, and waterproof matches. You know, preparing a 72-hour kit does make a lot of sense. Yeah, but unfortunately, most people only think about it after it's too late. Hey Jay, are you doing some last-minute shopping before the holiday weekend? Actually, I'm looking for supplies to put together some 72-hour kits for my family. 72-hour kits? What are those? Well, basically, a 72-hour kit contains emergency supplies you would need to sustain yourself for 3 days in case of an emergency situation, like a natural disaster. You don't think that's just a little paranoid? Well, you never know. You have to be prepared. A crisis doesn't knock. An emergency could be anything. It could be a fire, or a hurricane, or even an unexpected power outage. Think of a situation in which you might find yourself without the basic necessities of life, including shelter, food, and water, for over a period of time. That's what we prepare for. So what do you keep in a 72-hour kit? Well, you should have enough food and water to last you 3 days, and you might want to pack a basic water filter or water purification tablets just in case. Also, with food, you should keep it simple. Only non-perishable items. Non-perishable? What does that mean? It means food that will not spoil. Things like canned beans, dried noodles, or even things like rice or pasta. Oh, I see. Yes, in a disaster, I can imagine that the most important thing. It's one of the things to think about for sure, but you also have to decide on the type of shelter you might need. Well, staying in a hotel sounds nice. I could use a vacation. Yeah, but that's really not an option. The reality is that you might have to evacuate to a shelter, possibly with hundreds or thousands of other people. That doesn't sound very fun. Everyone packed together like sardines in a can? Ah, now you're sounding paranoid. But if a shelter isn't available, an emergency sleeping bag, or even a small, lightweight tent is ideal. You never know where you'll need to stay. Having shelter no matter what is important. Wow, that certainly sounds like a detailed plan. Oh, that's not all. You never know what weather conditions you might encounter. So packing a raincoat, warm clothes, and something to start a fire with is also very useful. You mean like matches or something? Matches, no way. If it rains, you're toast. You need to pack at least 3 forms of fire starters. A magnifying glass, a high-quality lighter, and waterproof matches. You know, preparing a 72-hour kit does make a lot of sense. Yeah, but unfortunately, most people only think about it after it's too late. ครับเราลองมาดูไดอะล็อกคร่าวๆนะครับว่าเขาพูดถึงอะไรกันบ้าง
ในหน้าแรกครับเขาพูดถึงการเตรียมพร้อมครับซึ่งเจครับก็อธิบายให้แฟรงค์ฟังเพราะแฟรงค์ไม่เชื่อครับว่าควรจะต้องเตรียมพร้อมไว้สำหรับเหตุการณ์นั้นครับและต่อมาครับเจก็ให้ข้อมูลเพิ่มเติมกับแฟรงค์ครับว่าควรต้องเตรียมอะไรบ้างครับเจได้อธิบายลักษณะของอาหารที่ควรเตรียมไปนะครับว่าควรเป็นอาหารสดหรืออาหารแห้งและสุดท้ายเจกับแฟรงค์ก็ได้คุยกันถึงความสำคัญในการเตรียมพร้อมในการรับมือถึงภัยพิบัติครับซึ่งในที่สุดทั้ง2คนก็เห็นด้วยครับว่าการเตรียมพร้อมเป็นการป้องกันที่ดีที่สุดครับ What do you think should be your first priority when you're preparing for a natural disaster?ดังนั้นคำถามจึงย้อนกลับมาที่ตัวเราทุกคนว่าคิดว่าอะไรเป็นสิ่งที่สำคัญที่สุดที่เราควรเตรียมพร้อมเอาไว้สำหรับภัยพิบัติทางธรรมชาติครับ Your first priority should be to make sure you have enough food and water to last for 3 days สิ่งสำคัญที่เราเรียนรู้ได้ครับคือเราต้องมีอาหารและเครื่องดื่มเพียงพอสำหรับ3 วันครับ What kind of food do you think you should prepare อาหารประเภทใดครับที่เราควรเตรียมเอาไว้คำตอบของข้อนี้มีอยู่ในไดอะล็อกนะครับ You should keep it simple. Non-perishable foods are best. เอาง่ายๆครับนักเรียนมาม่าครับอาหารแห้งหรืออาหารที่มีอายุนานครับ So, what should you do next? คราวนี้นอกจากอาหารและเครื่องดื่มครับเราควรต้องเตรียมพร้อมอะไรขึ้นอีกครับ Your next step is that you have to decide on what type of emergency shelter you will use.ตอนนี้ครูคิดว่าเราไม่มีบ้านอยู่นะครับเราจะหาที่หลบภัยหรือที่พักอาศัยได้อย่างไรครับเป็นแบบไหนดีอาจจะใช้ผ้าใบก็ได้นะครับ What other things should you do to prepare for a natural disaster? Take a moment and provide 3 examples. เราหยุดเพียงสักพักนะครับลองคิดดูว่าอะไรบ้างที่เราควรต้องเตรียมตัวครับลองยกตัวอย่างมาสัก3 ตัวอย่างครับผม A learning tip. Try researching this question online. ข้อมูลมีเยอะมากครับยุคเทคโนโลยีครับศึกษาในอินเทอร์เน็ตได้นะครับ Here are some possible examples. Locate your nearest hospital or emergency center. สำคัญมากเลยครับการที่จะต้องหาตำแหน่งโรงพยาบาลหรือสถานที่ที่ดูแลสุขภาพที่ใกล้ที่สุดครับ Another is to learn CPR or take first aid classes ศึกษาวิธีการทำ CPR หรือการช่วยชีวิตนะครับแล้วก็การปฐมพยาบาลเบื้องต้นด้วยครับ You can create a plan with your family and practice it in case an emergency does happen อันนี้ก็ดีครับเป็นการวางแผนกับครอบครัวครับและลองใช้บ้าง And the last is to always keep a first aid kitin your car or vehicle สิ่งสำคัญอีกอย่างนึงครับควรมีชุดเครื่องมือปฐมพยาบาลในรถหรือในพาหนะของคุณครับ So unexpected disasters Let's go over our vocabulary list เดี๋ยวลองมาดูกันครับเราจะเรียนรู้คำศัพท์อะไรบ้างจากไดอะล็อกที่นักเรียนได้ฟังไปถึง2 รอบครับ Your first word is kit A kit is a set of things such as tools or clothes that are used for a particular purpose or activityKit ครับแปลว่าชุดเครื่องมือครับ So an example I'm looking for supplies to put together 72 hour kits ประโยคนี้หมายความว่าฉันกำลังมองหาสิ่งต่างๆเพื่อเป็นเสบียงครับสำหรับเป็นชุดเครื่องมือที่สามารถใช้ได้ถึง72 ชั่วโมงหรือ3 วันนั่นเองครับ Your next word is destruction Destruction is the act or process of destroying something or of being destroyed Destruction ครับการถูกทำลายล้างหรือการทำลายล้างครับ So an examplemany people are very concerned about the destruction of the rainforest ประโยคนี้หมายความว่าหลายคนเป็นกังวลครับเกี่ยวกับการตัดไม้ทําลายป่าครับ our next word is non-perishable non-perishable means that something will not easily spoil or go bad non-perishable คํานี้ครับหมายความว่าสามารถเก็บไว้ได้นานครับไม่เสียง่ายครับ so an example my father has been preparing for emergencyand has bought plenty of non-perishable food at the market. ขณะนี้คุณพ่อของฉันได้เตรียมพร้อมสำหรับภัยฉุกเฉินครับได้ลองมองหาอาหารแห้งต่างๆครับที่สามารถเก็บได้นานครับที่ตลาด Our next word is sustain. Sustain means to make something continue to exist for a period of time. ครับ sustain ครับการรักษาการคงอยู่การคงสภาพครับ So an example, you need a lot of water to sustain yourself in the hot desert sun.ในอากาศที่แสนร้อนของทะเลทรายครับเราต้องการน้ำเป็นจำนวนมากเพื่อรักษาสภาพร่างกายของเราครับ Our next word is shelter. A shelter is a structure used for protection from weather or danger. Shelter ครับบางครั้งแปลว่าหลุมหลบภัยครับบางครั้งแปลว่าที่อยู่อาศัยครับ So an example. After the hurricane, many residents fled to shelters because their homes had been destroyed by the storm.แต่ว่าในเชลเตอร์ในบริบทนี้หมายถึงศูนย์พักพิงหรือศูนย์หลบภัยชั่วคราวนะครับ
จากเหตุการณ์พายุเฮอริเคนครับ Our next word is survive. Survive means to continue to live or exist. Survive มีชีวิตรอดดำรงอยู่ได้ครับ So an example, these plants cannot survive in very cold conditions.ประโยคนี้หมายความว่าต้นไม้เหล่านี้ไม่สามารถเติบโตได้ในอากาศที่หนาวจัดครับ Our next term is an idiom. It's to be packed together like sardines. เป็นสำนวนที่น่าสนใจมากครับ It means to be crowded together in a small place. ครูคิดว่าในภาษาไทยมันคือการอัดแน่นเหมือนปลากระป๋องนะครับ So an example. The emergency shelter accepted everyone who came, and the people were packed together like sardines for 2 days.ศูนย์พักพิงครับรับทุกคนที่เข้ามาครับดังนั้นทุกคนจึงต้องอยู่กันอย่างแออัดเป็นเวลา2 วันครับโอเค let's review today we're going to go over the words we've just learned together and we're going to do some work on these words เดี๋ยวเราจะมาทบทวนกันนะครับว่าวันนี้เราเรียนอะไรไปบ้างและได้ทดสอบลองทำแบบฝึกหัดกันครับ complete these sentences with the words provided in the box question 1 we keep a first aid blank in the office for emergencies The answer is kit. We keep a first aid kit in the office for emergencies. เราควรเก็บชุดปฐมพยาบาลเอาไว้นะครับในสำนักงานในกรณีสำหรับยามฉุกเฉินครับ Question 2. Many people are very concerned about the blank of the rainforests. The answer is destruction. Many people are very concerned about the destruction of the rainforests. ตอนนี้ครับหลายคนเป็นกังวลครับเกี่ยวกับการตัดไม้ทำลายป่าและการสูญเสียพื้นที่ของป่าครับ Question 3. In a disaster situation, be sure to buy only blank food. The answer is non-perishable. In a disaster situation, be sure to buy only non-perishable food. ในยามที่ภัยพิบัติเกิดขึ้นครับจงมั่นใจว่าต้องซื้ออาหารแห้งหรือของที่ไม่เสียง่ายเท่านั้นนะครับ Question 4. They have to catch and prepare their own food. Light a fire without matches and build a blank.The answer is shelter. They have to catch and prepare their own food, light a fire without matches, and build a shelter. หากเราไม่เตรียมพร้อมครับเราอาจจะต้องหาอาหารเองครับจุดไฟเองโดยไม่มีไม้ขีดไฟและอาจจะต้องสร้างที่พักพิงหรือที่อยู่อาศัยของเราเองครับ Question 5. Red squirrels that blank their first winter have a life expectancy of 3 years.The answer is survive. Red squirrels that survive their first winter have a life expectancy of 3 years. กระรอกแดงครับที่สามารถเอาชีวิตรอดจากฤดูหนาวได้ครับจะมีอายุประมาณ3 ปีครับ Question 6. They gave me barely enough food to blank myself.The answer is sustain. They gave me barely enough food to sustain myself. คราวนี้ครับหมายความว่าพวกเขาให้อาหารเราแทบจะไม่เพียงพอเลยในการดูแลสุขภาพของเราครับ Well, that's all the time we have for today. Thanks for tuning in, and I hope you learned something. Today, we're going to leave things off with a quote about crisis. The Chinese use 2 brushstrokes to write the word crisis. 1 brushstroke stands for danger. The other?For opportunity.
In crisis, be aware of the danger, but recognize the opportunity. Former U.S. President John F. Kennedy. ประโยคนี้หมายความว่าชาวจีนครับเขียนคำวิกฤตด้วยการขีด2ขีดครับขีดแรกหมายถึงภัยอันตรายครับและขีดที่2หมายถึงโอกาสดังนั้นครับในทุกวิกฤตย่อมมีโอกาสครับ Well, once again, I'm Teacher Dakota, and thanks again for tuning in. Good luck with your studies. แล้วเจอกันครับสวัสดีครับสวัสดีครับ ประเด็นดีประเด็นเด่นของเราวันนี้นะคะจะเป็นเรื่องของ news and updates ค่ะจะเป็นเรื่องของนี่เลยข่าวคราวแล้วก็การอัปเดตต่างๆค่ะในข้อสอบนะคะทุกวันนี้เนี่ยจะมีเขาเรียกว่าส่วนหนึ่งที่ออกข้อสอบเยอะนอกจากจะเป็นการทักทายการถามมีอะไรแล้วเนี่ยยังเป็นเรื่องของการที่เรามี reaction มีปฏิกิริยาออกมาว่าเวลามีข่าวดีหรือเวลามีข่าวร้ายเนี่ยเราควรจะพูดว่าอะไรนะคะวันนี้พี่ยูริรวมมาให้ครบแล้วว่าถ้าข่าวดีเราต้องพูดว่าถ้าข่าวร้ายเราต้องพูดว่าและถ้าสมมติว่าเพื่อนพูดอะไรมาเพื่อนประสบกับสิ่งที่ไม่ดีมาเนี่ยเราควรจะแสดงการปลอบใจเพื่อนอย่างไรเป็นสิ่งที่พี่คิดว่าสามารถนำไปใช้ในข้อสอบก็ได้หรือว่าเอามาพูดตอนแบบอยู่ข้างนอกคุยกับฝรั่งก็ได้นะคะโอเค Are you ready? พร้อมหรือยังโอเคถ้าพร้อมแล้วนะคะเรามาดูกันเลยค่ะเมื่อได้ยินข่าวดีเราสามารถพูดคำตอบนี้ได้ไม่ว่าจะเป็นข่าวดีของเราข่าวดีของคนอื่นนะคะสามารถพูดได้เลย Congratulations ทุกคนพูดตามค่ะ CongratulationsCongratulations นะคะเราจะ stress เสียงของเขาว่า lay นั่นเองค่ะหน้าฉัน congratulation นะคะแปลว่าอะไรคะถูกต้องขอแสดงความยินดีค่ะต้องมี s เสมอ congratulations มี s เสมอนะคะตรงนี้เนี่ยอยากจะบอกน้องๆทุกคนนะคะสมมุติไปอยู่มหาวิทยาลัยแล้วเนี่ยอย่าลืมพี่นะเมื่อตอนน้องๆเข้าไปมหาลัยแล้วปี1น้องต้องไปทำการบูมให้พี่ปี4เพื่อที่จะทำการเก็บเงินขอเงินเข้าคณะค่ะเวลาน้องไปสร้างซุ้มเนี่ยพี่เห็นหลายคนมาก congratulation ไม่มี s ค่ะแบบนี้ถ้าพี่เป็นพี่จะไม่ให้เงินนะน้องค่ะบอกเลยว่า congratulations ต้องมี s เสมอนะคะแปลว่าแสดงความยินดีมาจาก verb คำว่า congratulate ค่ะ congratulate แปลว่าอะไรคะแปลว่าแสดงความยินดีค่ะโอเคอย่าจำสับสนกับคำว่าอะไรคะ graduate น้องคะ graduate ตรงนี้นะคะเป็น verb แปลว่าอะไรแปลว่าถูกต้องจบการศึกษาค่ะจบการศึกษานะคะคำว่า graduate นะคะการจบการศึกษาเวลามีบอกว่าเขาเรียกว่ามีงานใช่ป่ะเขาเรียกว่าอะไรทำให้กลายเป็นคำนามเติมถูกต้องค่ะ graduation แปลว่าการจบอะไรคะการจบการศึกษา graduation นั่นเองค่ะ graduation หรือว่าถ้าเราพูดคำว่า grad หรือว่า graduate เฉยๆเป็นคำนามเนี่ยมันก็สามารถแปลว่าคนที่จบการศึกษาก็ได้นะคะเป็น graduate คนที่จบการศึกษาถ้าสมมุติเติม under ไปข้างหน้าเป็นคนที่ undergrad หรือว่า undergraduate ตรงนี้ก็เป็นคนที่อะไรจบหรือยังยังอยู่ภายใต้การศึกษาอยู่คือเป็นนักเรียนที่เรียนอยู่ปี1ถึงปี4หรือว่าปี1ถึงปี5ปี1ถึงปี6แล้วแต่คณะเลยเรียกว่า undergrad หรือว่า undergraduate นั่นเองค่ะโอเคอย่าจำสับสนกับ congratulate นะคะเวลาเป็นคำนามปึ๊บแสดงความยินดีด้วย congratulations เราสามารถใช้กับอะไรได้บ้างสมมุติเพื่อนถูกรางวัลที่1 congratulations นะคะเพื่อนชนะการตอบปัญหา congratulationsเพื่อนเข้ามหาวิทยาลัยได้ congratulations เพื่อนมีแฟน congratulations พร้อมดอกไม้อะไรเนี่ยอันนี้ก็ต้องดูนะคะว่าเพื่อนเวอร์ชันบอกว่านางบอกว่าเอ้ยเป็นยังไงไม่เคยมีแฟนมาก่อน congrat นะแกอันนี้พูดเล่นนะคะไม่ต้องใหญ่ขนาดนี้ congratulations เราจะใช้ในเวอร์ชันที่บอกว่าแสดงความยินดีกับเรื่องที่ค่อนข้างเป็นทางการระดับหนึ่งนะคะน้องคะเพื่อนมีแฟนก็ I'm happy for you ก็พอคือด้านล่างค่ะนี่ถ้าเพื่อนมีแฟนนะคะ I'm happy for youเวลามีเรื่องดีๆเกิดขึ้นกับใครฉันแฮปปี้ฉันมีความสุขให้แกฉันยินดีด้วยนะคะได้ทุนบอกอันบนถ้าเพื่อนมีแฟนบอกอันล่าง I'm happy for you
หรือเพื่อนทำอะไรดีๆได้เพื่อนแบบได้นู่นได้นี่มาก็ I'm happy for you เพื่อนประสบความสำเร็จเราก็พูดว่า I'm happy for you นะคะถ้าเพื่อนประสบความสำเร็จก็บอกว่าฉันยินดีด้วยประสบความสำเร็จภาษาอังกฤษใช้คำว่าอะไรคะตรงนี้ขออนุญาตแตกศัพท์หน่อยละกันนะคะ verb ของมันคือ succeed in เป็น verb ค่ะแปลว่าประสบความสำเร็จประสบความสำเร็จซึ่งตรงนี้นะคะพี่ริขอบอกเลยว่าถ้าสมมติทุกคนอยากจะเพิ่มความสามารถภาษาอังกฤษตัวเองขึ้นไปอีกเยอะๆอยากเก่งอังกฤษทำไงคะพี่แนะนำเลยค่ะเทคนิคนี้เป็นเทคนิคพี่ได้มาตอนพี่เรียนเตรียมอุดมนะคะคุณครูเนี่ยบอกให้พี่ท่องศัพท์แต่ไม่ได้ท่องศัพท์แบบธรรมดาทั่วไปครูบอกว่าต้องท่อง word buildingคือการสร้างคำนั่นคืออะไรคำหนึ่งจะมี4ลักษณะไม่ว่าจะเป็นคำนามเป็น verb เป็น adjective หรือเป็น adverb ค่ะนี่แหละมันเลยแตกแขนงคำศัพท์ให้เราบอกว่าเอ้ยมีคลังศัพท์เพิ่มขึ้นแล้วสามารถต่อท่อไปยังการเรียนแกรมมาได้ด้วยค่ะเรามาเริ่มทำกับคำนี้กันเลยมะทุกคน succeed เป็น verb นะคะส่วนคำนามความสำเร็จคือ success นะคะคำนามคือความสำเร็จนะคะ success ค่ะแล้วถ้าส่วนเป็น adjective ละคะน้องคะความสำเร็จมันฟูมันแบ่งบานเต็มไปหมดเลยคือ successful successful เป็น adjective แปลว่าอะไรคะตึ๊ดที่ประสบความสำเร็จค่ะโอเคแล้วอย่างประสบความสำเร็จอะ adverb เติมอะไร adverb เติมลี่ค่ะน้องคะคือ successfully เป็น adverb แปลว่าอะไรคะอย่างประสบความสำเร็จค่ะเวลาเพื่อนน้อง succeed in ทำอะไรสักอย่างหนึ่งน้องพูดเลยค่ะอย่างมั่นใจว่า I'm happy for you ฉันยินดีด้วยนะแกโอเคนะคะมาดูต่อ good for you good for you ก็เหมือนกันแปลว่าเฮ้ยดีมากเลยแกโอ้ดีสำหรับแกนะแบบนี้เวลาเพื่อนได้อะไรดีๆมาสมมุติเพื่อนบอกเฮ้ยแกฉันซื้อตั๋วคอนเสิร์ตไปดูคนนี้มาทันแล้วมันซื้อยากมากเลย good for you เฮ้ยแกดีจังเลยนะคะปกติเวลามีแบบเขาเรียกว่าดารานักร้องมาไทยใช่ปะเขาก็จะแบบว่ากว่าจะซื้อได้นี่มันลำบากนะเวลาเพื่อนทำอะไรได้แล้วก็ good for you ค่ะพูดถึงเรื่องดารานักร้องนะคะน้องคะเห็นพี่อย่างนี้นะคะน้องรู้ไหมคะพี่เป็นคนทำอะไร100% อันนี้เป็นสิ่งที่พี่จะฝากของน้องเหมือนกันนะในเรื่องทั้งการใช้ชีวิตทั้งการเรียนเราทำอะไรให้เราคิดถึงว่าวันนี้เราทำให้มันดีที่สุดเพราะว่าเรามีวันนี้ได้แค่วันเดียววันนี้ไม่สามารถมีได้อีกละสมมติวันนี้จบไปมันก็จะกลายเป็นสิ่งที่เราเอากลับคืนไม่ได้แล้วเพราะฉะนั้นพี่เนี่ยใช้ชีวิตอยู่ที่การที่ว่าพี่ต้องทำวันนี้ให้ดีที่สุดพี่ทำ 100% ทุกอย่างว่าจะเป็นเรื่องการเรียนการเรียนสมัยก่อนนะคิดภาพเป็นตอนอยู่ม.ปลายนะพี่ท่องศัพท์ยังไงรู้ป่ะพี่เขียนศัพท์ที่พี่ไม่รู้เขียนศัพท์ที่คุณครูสอนเนี่ยน้องๆทำตามได้นะแล้วเอาคำศัพท์ไปแปะไว้ทุกที่เลยของที่บ้านที่ดูพี่แปะแม้กระทั่งหน้าตู้กับข้าวแปะตรงที่ล้างหน้าแปะตรงประตูห้องน้ำแล้วทำตอนพี่ทำกิจกรรมทำอะไรของพี่อยู่พี่ก็จะเห็นคำศัพท์มันทำให้พี่จำศัพท์ได้แม่นมากหรือแม้พี่อ่านหนังสือตลอดมันเหนื่อยแต่ว่ามันทำให้เราประสบความสำเร็จแล้วถ้าเป็นเรื่องเล่นพี่ก็ทำเต็มที่ 100% นะเห็นอย่างนี้น้องพี่เป็นคนที่ชอบเล่นเกมมากเลยนะว่าจะเป็นเกมอะไรน้องเห็นพี่อย่างนี้ถ้าน้องกล้าเล่นเกมพี่ว่าฝีมือพี่ก็ไม่เป็นรองใครน้องคะ Resident Evil Overwatch พี่เล่นทุกเกมแล้วพี่ก็ชนะตลอดเพราะว่าพี่ฝึกค่ะน้องคะพี่บอกเลยนะตอนที่พี่ไปซื้อคอนเสิร์ตดูเลดี้กาก้ามาเมืองไทยค่ะน้องคะบอกเลยนะคะถ้าทุกคนคุ้นๆไปดูวูดดี้เนี่ยเห็นผู้หญิงคนนึงไปออกรายการวูดดี้ว่าเป็นคนไทยคนแรกที่ได้ถ่ายรูปคู่กับเลดี้กาก้าคนนั้นคือพี่เองค่ะน้องคะ successfully อย่างประสบความสำเร็จจริงๆคนนั้นคือพี่เองพี่เป็นคนไทยคนแรกที่ได้ถ่ายรูปคู่กับเลดี้กาก้าแต่น้องคงจำพี่ไม่ได้เพราะพี่ไม่ได้แต่งตัวเป็นครูแบบนี้นะคะพี่แต่งตัว 100% เหมือนกันค่ะน้องคะถ้าอยากรู้ก็ลองไปดู Google ไปกด YouTube ดูนะคะน้องคะจริงๆพี่นะพี่คำนวณแผนเลยไว้ว่าถ้าพี่อยากจะให้ Lady Gaga ซึ่งเป็นคนที่ศิลปินระดับโลกเนี่ยเขามาหาพี่ทำยังไงพี่วางแผนแบบพี่จะวางแผนสอบไปเลยพี่ว่าอันดับแรกต้องแต่งตัวให้ต่างจากคนอื่นนะคนหนึ่งเขาแต่งตัวกันเยอะแยะมากมายพี่ไม่ได้แต่งตัวแบบเยอะฟูๆนะพี่มีอันเดียวค่ะนั่นคือจะบอกดีวันนี้มันตลกมากเลยมันเป็นคล้ายๆกับว่า
ลอกคอดำๆใหญ่ๆพี่ใส่อย่างนี้ปุ๊บแล้วพี่ก็ห้อยเป็นโซ่คือใหญ่มากคือมันดูเวอร์ชันตลกมากกว่าสวยอย่างนี้ดีกว่าพี่ว่าตลกมันเวิร์กกว่าแล้วพอพี่ใส่เพื่อดูเหมือนคนแบบเดินมีสร้อยมีโซ่มีอะไรแล้วพี่ก็ใส่แว่นแว่นพี่เป็นแว่นตรงอย่างนี้ปุ๊บคาดตาเป็นแว่นเซ็นเซอร์ตัวเองค่ะน้องคะมันดูตลกมากเลยแต่เชื่อปะพี่ไปรอดอนเมืองรอ6ชั่วโมงเขาก็ลงเครื่องมี private jet มาสักพักนึงเลยที่ค่ะมีเวลาประมาณนาทีนึงเขาก็เดินต๊อกแตกต๊อกแตกต๊อกแตกแตกมาค่ะเขาเลือกคนแค่คนเดียวที่จะแบบให้ลายเซ็นหรือว่าถ่ายรูปด้วยเขาเรียกพี่ค่ะน้องคะพอพี่ชะโงกหน้าออกไปพี่มีโซ่อันใหญ่แล้วพี่ก็มีแว่นแบบนี้ค่ะเขาก็เดินเข้ามาเขาก็จับมือพี่ในการถ่ายเซลฟี่และพี่มีรูปเซลฟี่แรกนะคะที่ถ่ายคู่กับเลดี้กาก้าแล้วพอจบปุ๊บน้องเชื่อป่ะว่ารายการช่อง3รายการวูดดี้ทุกคนเชิญพี่ไปออกรายการในวันรุ่งขึ้นประสบการณ์ที่มันบอกว่าเฮ้ยแกมันแบบมัน out of this world มากพี่ต้องไปนั่งให้สัมภาษณ์อ่ะซึ่งพี่ไม่เคยแบบทำอะไรแบบนี้เลยเว้ยเพื่อนพี่ก็พูดกับพี่ว่า good for you น่าดีแล้วหรือบอกว่า I'm happy for you ฉันยินดีด้วยเองค่ะโอเคนะคะมาอย่าเพิ่ง Google ค่ะนะคะใจเย็นๆเนาะค่ะกลับมาดูพี่ก่อนนะคะเดี๋ยวจะ Google แล้วเจอหน้าพี่ก็จะแบบโอ้นี่พี่เหรอใช่พี่เป็นคนทำอะไร 100% นะคะน้องคะมาดูกันเลย that's greatเยี่ยมไปเลยครับพี่โอ้โห wonderful that's wonderful that's terrific that's awesome น้องคะ terrific หรือ awesome ตรงนี้แปลว่าอะไรเยี่ยมมากเฉพาะ awesome เนี่ยฝรั่งอเมริกันชอบพูดมาก awesome เยี่ยมมากไปเลยค่ะตรงนี้เป็นบวกหมดเลยนะคะต่อไป what great news ตรงนี้เป็นประโยคอุทานว่าเฮ้ยช่างเป็นข่าวดีอะไรขนาดนี้นะคะเช่นคลอดลูกแฝดเฮ้ยแบบโอ้โหคิดว่าจะไม่มีลูกแล้วนะแต่คลอดเป็นลูกแฝดเลยเฮ้ย what great news นะคะตรงนี้สังเกตไม่มีอะข้างหน้าเพราะว่าอะไรเพราะ news ตรงนี้ข่าวนับไม่ได้เราก็พูดว่า what great news ไปเลยนะคะ what great news นะคะโอเคต่อไป how wonderful บอกโอ้มันเยี่ยมมากเลยมันดีอะไรขนาดนี้กับ terrific ตรงนี้ไม่ใช่ traffic นะคะ traffic นี่ขอเชิญค่ะไฟแดงไม่ใช่นะคะบอก terrific นั่นเองค่ะ terrific แปลว่าอะไรเยี่ยมไปเลย terrific เยี่ยมไปเลยค่ะโอเคนะตรงนี้ขอบอกนิดนึงเป็นการอุทานน้องคะการแสดงคำอุทานมามันจะพูดได้สองอย่างคำอุทานนะคะจะเป็น what บวก a and ก็ได้บวก adjective บวกคำนามนะคะเช่นบอกว่าเฮ้ย whata wonderful world น้องคะโอ้โหโลกสวยเต้น what a wonderful world ทำไมช่างเป็นแบบว่าเป็นโลกที่สวยงามขนาดนี้บลาบลาบลา Lady Gaga ได้ถ่ายโอ้แต่แล้วสอบเข้ามหาลัยได้สมัยนั้นพี่ว่า what a wonderful world มากเลยนะคะน้องคะถ้าสมมติว่าเป็น how ล่ะคะถ้าใช้ how จะใช้ยังไงเอ่ยเออ how ก็บวกไปเลยค่ะ adjective how wonderful นะคะ howwonderful ไปเลยนะคะทำไมมันช่างดีขนาดนี้ how nice นะคะไม่ใช่ประโยคคำถามนะว่ามันดีแค่ไหนแต่เป็นประโยคอุทานว่าโอ๊ยมันช่างดีมากๆเลย how nice how wonderful how beautiful โอเคนะคะมาดูต่อนะคะต่อไปเราเปลี่ยนโหมดบ้างน้องคะคราวนี้มาเจอเป็นเวอร์ชันข่าวร้ายกันบ้างถ้าเป็นข่าวร้ายเป็นเรื่องที่ลบน้องคะเป็นที่ลบก็ต้องมีคำลบๆอย่างเช่นI'm sorry to hear that. อันนี้ใช้เวลาได้ยินข่าวร้ายเลยฉันเสียใจด้วยนะคือโอเคถ้าสมมติมีคนบอกว่าเฮ้ยแกแมวฉันแบบแมวน้องแมวไปแล้วว่าน้องแมวแบบไม่อยู่แล้วแทนที่น้องจะไม่พูดอะไรเลยน้องก็จะพูดว่า I'm sorry to hear that แกฉันเสียใจด้วยนะแกฉันเสียใจด้วยนะเออหรือพูดว่า Please accept my sympathy. เฮ้ยแกฉันเห็นใจด้วยเออบอกว่าเฮ้ยแกเสียใจจริงๆนะ Please accept my sympathy นะคะโอเค Sorry ตรงนี้จริงๆแล้วมันแปลว่าอะไรขอโทษนะคะอย่าเข้าใจผิดนะมันจะมีเวอร์ชัน Sorry อย่างหนึ่งที่บอกว่า I'm sorry กับคำว่า Excuse me เคยเจอเปล่าสองคำนี้พี่ขออนุญาตบอกความต่างว่า Sorry กับ Excuse me มันต่างกันยังไง Sorryกับ excuse me นะคะถ้าสมมุติเป็น sorry เนี่ยจะเป็นเวอร์ชันที่น้องๆเหมือนกับว่าทำอะไรที่แบบเหมือนกับไม่ดีนิดนึงสมมติเดินไปเหยียบเท้าเขาน้องคะเดินมาเหยียบเท้าปุ๊บ
ปึ๊บโอ้ sorry ขอโทษนะคะโทษนะไม่ได้ตั้งใจนะคะเวอร์ชันที่ไม่ค่อยดี excuse me จะเป็นเวอร์ชันที่น้องต้องการจะถามอะไรสักอย่างขอความช่วยเหลือหรือว่าสมมตินั่งประชุมอยู่แล้ว excuse me can I go out ขออนุญาตออกไปโทรศัพท์แป๊บนึงได้ไหมคะอันนี้จะเป็นเวอร์ชันบวกกับลบนะคะคือมันไม่ได้แบบเป็นลบมันไม่ได้เป็นบวกเป็นกลางๆคือจะเป็นการขอความแบบขอทำอะไรสักอย่างนึงอะ excuse me นะคะโอเคต่อไปThat's too bad. กาดอกจันตรงนี้นะคะกี่ดอกกาไปเลยค่ะน้องคะ That's too bad นะคะมี2ความหมายความหมายแรกคือแย่จังเลยแกแย่จังโอ๊ยตายแล้วน้องคะอายุเยอะแล้วไม่ควรทำนะคะน้องคะแย่จังเลยแก That's too bad กับอีกความหมายหนึ่งอันนี้แย่จังอีกความหมายหนึ่งเฮ้อเสียดายจังน้องคะเฮ้อน้องคะแปลว่าเสียดายแกหน้าอะไรคะน่าเสียดายนะคะมีแย่จังหอยกับน่าเสียดายนะคะสมมุติว่าแกดาราเพิ่งผ่านไปตรงนี้โอ๊ยแก That's too bad เธอน่าจะมาก่อนโอ๊ยเสียดายอ่ะถ้าแย่จังเหมือนกันสมมุติเฮ้ยแกของหายทำไงดีอะไรโอ้ That's too bad แย่จังนะแกโอเคนะคะ awful terrible เมื่อสักครู่ terrific ตรงนี้ terrible ห้ามจำผิดเมื่อสักครู่เขาว่า all เลยค่ะน้องคะน้องคิดว่าออส่วนแล้วออซ้ำคะโอ้ยออซ้ำออส่วนพูดแล้วหิวอยากกินออส่วนกรอบๆราดน้ำจิ้มโอ้ my god hungry โอเคต่อค่ะ awesome กับอะไรคะเขาว่า awful อย่าจำสับนะ awful ไม่ดี awesome ดีนะคะต่อไป how awful yeah จังแก what a shame อันนี้หน้านางลายมากน้องคะ what a shame ต้องนางลายนะวิธีการทำนะคะน้องคะอันดับแรกบนล่างบนอันนี้คือแบบว่าการมองเวลาพูด what a shame what a shame บนล่างบนประมาณนี้นะคะคือซึ่งแย่จริงซึ่งน่าอายจริง what a shame บนล่างบนแบบนี้นะคะน้องคะการฝึกเป็นนางร้าย101ต่อไป it's a shame แบบว่าโอ๊ยแกมันแย่จริงๆนะคะ what a pity โอ๊ยน่าสงสารแย่จัง it's a pity แย่จังนะก็เป็นประมาณนี้นะคะเมื่อได้ยินข่าวร้ายแล้วอีกอันนึงถ้าสมมติว่าข้อสอบเนี่ยชอบทดสอบเราในเวอร์ชันที่ว่าเป็นสำนวนเวลาปลอบใจเพื่อนน้องคะเพื่อนเศร้ามากเพื่อนเลิกกับแฟนคบกัน2วันเลิกกันเพื่อนร้องไห้น้ำตาเป็นสายเลือดค่ะเราจะตีหลังมันสักรอบนึงว่าแกจะเย็นๆหรืออาจจะเป็นคนดีเหมือนพี่ไม่ใช่ในการพูดว่าแกไม่เป็นไรหรอกมันไม่ใช่จุดจบของโลกนี้นะคะพูดแบบนี้สำนวนคือ it's notThe end of the world เป็นการสำนวนใช้ปลอบอะไรคะปลอบใจค่ะว่าแกใจเย็นๆมันไม่ใช่จุดจบของโลกนี้ It's not the end of the world นะคะแกไม่เป็นไรสู้ต่อไปทาเคชิน้องคะอันนี้จะบอกเลยอ่ะก่อนจะเขียนบอกคนไทยใช้ผิดมากนะคะดูทีวีก็ใช้ผิดเจอในนิตยสารก็ใช้ผิดพิมพ์ message พิมพ์ line ก็ใช้ผิดคนไทยบอกว่าพี่คะสู้ๆนะคะพี่ fighting really น้องคะสู้ๆนะคะ fighting จะ fighting อะไรไม่ใช่สีดไฟเตอร์เราจะไม่พูด fighting นะน้องคะถ้าสู้ๆหรือว่าอย่าเพิ่งหมดหวังเราจะพูดภาษาอังกฤษว่าอะไรคะไฟปะไฟไทยไฟไม่ใช่นะคะน้องคะเราพูดว่า don't give up สู้ๆนะแกเฮ้ยอย่าเพิ่งหมดหวังนะ keep fighting keep doing it don't give up เราจะไม่พูดว่า fighting เป็นคำที่ผิดมันเป็นคำซีรีส์เกาหลีซึ่งมาทำให้เราเข้าใจผิดข้อสอบไม่ควรตอบ fighting บอกว่า don't give up นะคะโอเคอีกอันนึงนะคะบอกเพื่อนแกอย่าไปเสียใจกับสิ่งที่มันผ่านไปแล้วเลยเหมือนกับเพลงสักเพลงแต่พี่ก็ร้องไม่ได้นะคะบอกว่า don't อะไรคะ cry อย่าร้องไห้ over spilled นะคะ milk นะคะอย่าร้องไห้ให้กับนมที่มันหกไปแล้ว don't cry over spilled milkอย่าร้องไห้นมไปว่าสมมติว่ากินอยู่แล้วนมหกแผลไปอย่างนี้น้องคะโอ้ยนมหกน้องก็ไม่สามารถจะโกยนมขึ้นมากินได้ใช่ไหมดังนั้นอย่าไปเสียน้ำตาให้กับเรื่องที่มันจบไปแล้วไม่ต้องร้องไห้ค่ะน้องคะผู้ชายมีอีกเยอะน้องคะผู้หญิงมีอีกเยอะ
ตั้งใจเรียนก่อนเข้ามหาลัยได้เชื่อพี่บางคนโอ้เพิ่งเลิกกับแฟนเศร้าไม่อยากจะทำข้อสอบเลยพี่หนูไม่อยากทำอะไรเลยน้องคะเชื่อพี่ตั้งใจเรียนสอบให้ติดมหาลัยดีแล้วน้องเชื่อป่ะเข้ามหาลัยคนเราจะมีเวอร์ชั่นแบบเหมือนเวลาเล่นเกมเลเวลจะสูงขึ้นเว้ยเพราะเราแบบติดนู่นติดนี่ passive skill เยอะมากเข้ามหาลัยแล้วแบบฟริ้งน้องคะน้องจะสวยขึ้นมาทันทีเชื่อพี่น้องไม่ต้องทำเลยนะแค่เข้าไปมหาลัยแล้วก็เรียนใส่ชุดมหาลัยน้องสวยเลยจำคำพี่เวนท์น้องคะน้องจะสวยน้องจะหล่อน้องจะดูดีขึ้นเมื่อน้องเข้ามหาวิทยาลัยเชื่อพี่เพราะฉะนั้นทำยังไงถึงเข้าได้ตั้งใจเรียนแล้วเชื่อไหมคะว่าแฟนเก่าเราน้องคะมีทางหาคนที่หน้าตาดีกว่าเราได้หรอกคะน้องคะเข้าไปมหาลัยมีคนอื่นเยอะแยะแต่อันดับแรกต้องตั้งใจก่อนนะคะนั่นเลยค่ะน้องคะบอกแล้วตั้งใจเข้ามหาลัยให้ได้นะคะเพราะว่าถึงว่าเราจะเศร้าตอนนี้ไปมันก็ไม่ได้มีอะไรดีขึ้นมาค่ะเหมือนสำนวนที่บอกว่า don't cry over spilled milk นะคะอีกอันนึงที่อยากจะฝากไว้ก่อนขึ้น memory พูดได้ว่า it's no use crying แล้วก็บวกของเดิม over spilled milk พูดเหมือนกันได้เหมือนกันเลยนะคะเพราะออกข้อสอบทั้งคู่โอเคค่ะผลิตรายการโดยสำนักงานคณะกรรมการการศึกษาขั้นพื้นฐาน